단정한 복장으로 예의를 지켜요. 성경책을 꼭 준비해요. 교회에서 드리는 마음가짐과 태도로 예배드려요. 믿음으로 살아요. 가족들을 사랑하며 영원. 하나님은 영이시니 예배하는 자가 영과 진리로 예배할지니라. 아멘. 행하신 놀라운 일들 성경을 열 때마다
내가 서 있는 곳 어디서나 하나님을 예배합니다. 내 영혼 거룩한 은혜를 향하여 내 마음 완전한 하나님 향하여 이곳에서 바로 이 시간 하나님을 예배합니다. 나는 하나님을 예배하는 예배자입니다. 내가 서 있는 곳 어디서나 하나님을 예배합니다. 내 영혼 거룩한 은혜를 향하여 내 마음 완전한 하나님 향하여 이곳에서 바로 이 시간 하나님을 예배합니다. 우리 이 시간 지난주 잘못했던 것들, 나쁜 마음 먹은 것들 용서해 달라고 하나님께 우리의 잘못을 고백하며 나아가도록 하겠습니다. 하나님 용서해 주세요. 나의 행동, 나의 말, 나의 생각 속에 있는 모든 잘못을 용서해 주세요. 하나님 용서해 주세요. 나의 행동, 나의 말, 나의 생각 속에 있는 모든 잘못을 용서해 주세요. 사도신경으로 우리의 신앙을 고백하겠습니다. 나는 전능하신 아버지 하나님, 천지의 창조주를 믿습니다. 나는 그의 유일하신 아들, 우리 주 예수 그리스도를 믿습니다. 그는 성령으로 잉태되어 동정녀 마리아에게서 나시고 본디오 빌라도에게 고난을 받아 십자가에 못 박혀 죽으시고 장사된 지 사흘 만에 죽은 자 가운데서 다시 살아나셨으며 하늘에 오르시어 전능하신 아버지 하나님 우편에 앉아 계시다가 거기로부터 살아있는 자와 죽은 자를 심판하러 오십니다. 나는 성령을 믿으며 거룩한 공교회와 성도의 교제와 죄를 용서받는 것과 몸의 부활과 영생을 믿습니다. 아멘. 하나님 아버지, 사랑하는 유소년숲 친구들과 함께 거룩하게 구별된 주님의 날에 이렇게 예배로 인도하심을 감사드립니다. 새로운 학교 생활과 새 친구들과 시작되는 3월에
우리 친구들 마음속에 예수님의 향기로 가득 채워지기를 소망하며 기도드립니다. 코로나로 인하여 많은 것들이 불편하고 어려운 상황이지만 그 안에서도 감사한 것들 또한 너무나 많음을 알게 하셨습니다. 함께하는 가족들과 매주 만나는 예배를 통해 하나님의 사랑으로 건강한 우리 유소년 숲으로 인도해 주심을 감사드립니다. 부모님들의 사랑과 정성으로 우리 예배가 가정이 하나님 나라로 든든히 세워져가고 우리나라도 건강해질 것이라고 믿습니다. 우리 유소년 숲의 믿음의 뿌리가 건강하게 잘 내리도록 매주 수고하시는 목사님과 전도사님들, 선생님들을 지켜주시고 늘 기도하는 시간 속에서 하나님의 선한 열매 맺어가기를 기도드립니다. 오늘 예배 가운데 주시는 하나님의 말씀을 통해 우리 유소년 숲 모든 가족들이 믿음과 사랑이 풍성해지도록 도와주세요. 십자가의 사랑으로 끝까지 함께 하셔서 힘 주시는 예수님의 이름으로 기도드립니다. 아멘. 오늘 읽을 하나님 말씀은 마태복음 6장 33절입니다. 신약 성경 구면에 있습니다. 모두 함께 하나님의 말씀을 읽겠습니다. 마태복음 6장 33절 말씀. 그런즉 너희는 먼저 그의 나라와 그의 일을 구하라. 그리하면 이 모든 것은 너희에게 더하시리라. 아멘. 이것은 하나님의 말씀입니다. 안녕하세요. 유소년숲 친구 여러분, 반가워요. 이상호 목사님이에요. 우리 친구들 지난 한 주간도 잘 지냈나요? 우리 친구들 혹시 사순절 어떻게 보내고 있나요? 기도하면서 하나님의 말씀 열심히 적으면서 보내고 있나요? 그런 친구들에게 하나님께서 큰 복을 허락해 주실 거예요. 자, 오늘 목사님과 같이 나눌 말씀의 제목은요, 하나님 나라를 가르쳐 주셨어요. 하나님 나라를 가르쳐 주셨어요 라는 제목으로 우리 함께 하나님의 말씀 속으로 들어가 보도록 하겠습니다. 얼마 전에 한 조사에 보니까 우리 초등학생들이 주로 어떤 일로 어떤 문제로 상담을 받는지 조사를 했대요. 과연 어떻게 될까요? 5위부터 공개하면요, 공부와 내가 무엇을 해야 될지 고민하는 진로 때문에 상담을 받는데요. 그리고 4위는요, 바로 성격이래요. 내 성격이 왜 그럴까? 내 성격이 잘못된 것은 아닌가라는 것으로 고민을 한다는 거예요. 그리고 세 번째는요, 스트레스래요. 우리 초등학생 친구들도요, 스트레스가 굉장히 많은가 봐요. 그렇다면 1위와 2위는 과연 무엇일까요? 우리 친구들은 어떤 게 가장 상담을 받고 싶은가요? 어떤 게 가장 문제인가요? 자, 목사님이 2위부터 알려주도록 할게요. 2위는 컴퓨터 사용과 인터넷 사용이에요. 아마 게임과 관련되어 있지 않을까, 또 아마 스마트폰도 관련되어 있을 것 같아요. 자, 근데 제일 많은 상담을 받고자 하는 순위 1위는요, 친구 관계래요. 초등학생 10명 중에 1명은요, 인터넷과 게임하는 문제, 그 다음에 10명 중에 4명은요, 친구와의 관계, 부모님과의 관계, 또 다른 사람과의 관계 때문에 고민을 한다는 거예요. 우리 유소년숲 친구들 이 조사에 어느 정도 공감이 되나요? 우리 친구들도 정말로 그래요. 세상의 모든 사람들은요, 누구나 다 고민을 갖고 있어요. 어떤 사람은 큰 고민을 갖고 있고 어떤 사람은 작은 고민을 갖고 있지만 고민이 없는 사람은 하나도 없는 것 같아요. 목사님도요, 언제나 고민이 있어요. 어떨 땐 큰 고민 갖고 기도하기도 하고 어떨 땐 작은 고민 갖고 힘들어할 때도 있어요. 이 세상에는요, 고민이나 걱정 없는 사람은 아무도 없기 때문이에요. 예수님을 믿으면 좀 달라질까요? 실제로 예수님을 믿어도요, 이러한 고민은 똑같이 가지고 있어요. 그렇다면 예수님은 우리가 가진 걱정이나 고민에 대해서 뭐라고 말씀을 하셨을까요? 우리 한번 말씀을 들어보도록 할게요. 여기는 어디냐면 바로 이스라엘이에요. 사람들이 모여서 이야기를 나누고 있는데요. 하나같이 표정이 어떤가요? 다들 걱정하는 표정이에요.
사람들의 이야기를 들어보니까 돈이 벌기 어려워서 식구들이 밥을 제때 못 먹고 있다고 걱정하고 있어요. 오늘 저녁은 도대체 어떻게 해야 될까? 오늘 저녁은 과연 먹을 수 있을까라고 고민하는 사람들도 있어요. 날이 점점 추워지는데 정말 두꺼운 옷이라도 있어야 될 텐데 하면서 걱정하는 말도 들리는 것 같아요. 지금 당장 살 집이 없어서 고민하는 목소리들도 있어요. 이렇게 사람들이 저마다 자기들의 고민을 가지고 있어요. 예수님은요, 사람들이 어떠한 고민을 가지고 있는지 모르셨을까요? 알고 계셨을까요? 당연히 예수님은 우리의 모든 것을 알고 계세요. 우리의 생각도 하시고요, 우리가 어떤 걱정을 하는지 다 알고 계시는 분이에요. 예수님은요, 산으로 올라가서 말씀하셨어요. 그러자 많은 사람들이 예수님의 말씀을 들으려고 예수님께 나아왔어요. 예수님은요, 하늘에 나는 새를 보라고 말씀하셨어요. 새들은 먹이를 위해서 씨를 뿌리지도 않고 곡식을 거두지도 않는다고 말씀하셨어요. 창고에 먹이를 모아두지도 않지만 하나님께서는 이 모든 새를 다 먹이신다고 말씀하셨어요. 그런데 그뿐만 아니라 예수님은 너희는 이 새들보다 더 귀한 존재니까 하나님께서 너희들을 반드시 돌보신다고 말씀하셨어요. 사람은요, 음식을 먹어야지만 살 수 있고 음식을 먹기 위해서는 돈이 필요하죠. 하지만 이러한 걱정은 단순하게 오늘은 뭐 먹지, 오늘은 뭐 입을까, 오늘은 어떻게 될까 라는 걱정을 넘어서 어떻게 우리가 삶을 이어나갈 수 있을까에 대한 걱정이에요. 하지만 우리가 아무리 걱정을 해도 스스로 해결할 수 있는 것은 없어요. 그러나 예수님은 공중의 모든 새를 먹이시는 하나님께서도 우리도 먹이시고 배부르게 하신다고 분명하게 말씀하셨어요. 그리고 예수님은 또 바로 말씀하셨어요. 왜 옷을 걱정하느냐? 들에서 자라는 백합화를 잘 보면은 그것은 옷을 위해서 일하지도 않고 옷감도 짜지 않는다고 말씀하셨어요. 하지만 하나님께서 솔로몬 왕의 옷보다 훨씬 아름다운 옷으로 백합화를 입히지 않으셨냐라고 말씀하셨어요. 우리가 음식과 더불어서 사람이 살아가는데 꼭 필요한 것 중 하나가 바로 이러한 옷이죠. 그러나 무엇을 입을지 고민하는 것은 당연해요. 하지만 예수님은 무엇을 입을까 걱정하는 사람들을 믿음이 작은 사람들이라고 부르셨어요. 길가에 자라나는 풀들, 또 오늘 피었다가 내일 아궁이에 들어갈지도 모르는 그 풀까지 입히시는 하나님께서 마땅히 우리가 입을 것도 준비하신다고 하셨어요. 과연 이게 무슨 뜻일까요? 바로 하나님만 믿으라는 예수님의 말씀이에요. 예수님은요, 무엇을 먹어야 될지, 무엇을 입어야 될지라고 걱정하는 사람들은 하나님을 믿지 않는 사람들이나 하는 것이라고 말씀하셨어요. 예수님의 이미 말씀은요, 우리가 걱정이나 고민이 중요하지 않다라는 뜻은 아니에요. 오히려 하나님께서 우리에게 필요한 것을 이미 모두 세세하게 알고 계신다는 말씀이에요. 예수님은 해결할 수 없는 문제를 가지고 걱정하지 말라라고 말씀하시면서 대신 우리가 다른 것을 구해야 될 것이 있다고 알려주셨어요. 그것이 과연 무엇일까요? 우리 한번 예수님이 가르쳐 주신 말씀 한번 읽어볼까요? 마태복음 6장 33절 표준 새 번역으로 된 말씀인데요. 목사님이 한번 읽어볼게요. 너희는 먼저 하나님의 나라와 그의 의를 구하여라. 그리하면 이 모든 것을 너희에게 더하여 주실 것이다. 자, 우리 유선습 친구들도 한번 따라 읽어볼까요? 시작. 너희는 먼저 하나님의 나라와 그의 의를 구하여라. 그리하면 이 모든 것을 너희에게 더하여 주실 것이다. 정말 잘 읽었어요. 예수님은 하나님의 나라와 하나님의 의를 구하라고 말씀하고
그렇게 하라고 가르쳐 주셨어요. 그런데 우리 유선습 친구 여러분, 하나님 나라의 의를 구한다는 게 과연 무슨 뜻일까요? 하나님 나라는요, 하나님께서 다스리시는 나라예요. 대부분의 왕들은 어떻죠? 자신들의 이름을 높이려고 재산과 영토를 놀리기 위해 전쟁을 하기도 하고 또 그렇게 나라를 다스리기도 해요. 그러다 보면은 나라의 살림이 어려워지고 그 나라에 사는 백성들의 삶이 당연히 힘들어지겠죠. 하지만 하나님은 전혀 다른 분이에요. 하나님께서는요, 선하심과 의로우심으로 나라를 다스리세요. 하나님의 나라를 구한다는 뜻은요, 어려운 게 아니에요. 하나님의 뜻이 다스림이 이루어지도록 우리가 열심히 기도하고 그 기도한 내용을 그대로 실천하면서 사는 거예요. 우리는 우리를 통해 하나님의 선하심과 의로우심이 드러나도록 기도하면서 열심히 사는 거예요. 이 세상에 하나님의 복음, 하나님의 말씀이 선포되고 하나님의 의가 가득하도록 그렇게 기도하며 살아가는 거예요. 예수님은요, 이 땅에 오셔서 우리에게 하나님 나라를 가르쳐 주셨어요. 그것은 우리가 이 세상에서 하나님 나라와 의를 구하며 살아가야 한다는 가르침이에요. 우리 유선습 친구 여러분, 예수님의 가르침을 기억하나요? 우리 친구들도 있는 자리에서, 집에서, 학교에서, 또 학원이나 있는 곳에서 하나님의 뜻이 이루어지고 하나님의 나라가 임하기를 간절히 기도하며 살아가는 우리 친구들이 됐으면 좋겠어요. 자, 우리 친구들, 오늘 말씀 잘 이해됐나요? 우리 친구들 언제나 하나님의 자녀로 한 믿음을 가진 어린이로 성실하게 살아가는 우리 유선습 친구들이 되기를 간절히 소망합니다. 우리 함께 기도하겠습니다. 하나님 아버지, 감사합니다. 오늘 예배를 드릴 수 있도록 하여 주시고 또 가정에서 우리 하나님의 말씀을 듣게 해주시니 참으로 감사합니다. 우리 친구들이 무엇보다 하나님의 나라와 하나님의 의를 먼저 찾고 구하고 또 하나님의 나라를 위해서 기도하며 그대로 살아가는 우리 친구들이 되게 해주세요. 그래서 가정에서 모두가 신앙교사가 되어서 하나님의 말씀이 풍성하게 넘치는 가정이 되게 해주세요. 감사드리며 예수님의 이름으로 기도드립니다. 아멘. 너는 샘 곁에 풍성한 나무가지 선능하신 분을 힘입어 살아가는 자 하나님은 너의 반석 하나님은 너의 목자 하늘의 복이 함께하리 하늘의 복이 함께하리 하늘의 복이 함께하리 하늘의 복이 함께하리 하늘의 복이 함께하리. 오늘 드린 예물을 위해서 기도하겠습니다. 하나님 아버지, 감사합니다. 오늘 예물을 위해서 하나님께 기도드립니다. 작은 선으로 드린 예물 열에 하나 드리고 감사의 기도 제목으로 드리고 또 하나님의 나라를 위해서 드렸습니다. 드린 손길마다 주님께서 기억하여 주시고 하나님, 우리 친구들의 건강과 또 학교에서의 좋은 선생님과 좋은 친구도 주님께서 허락해 주세요. 감사드리며 예수님의 이름으로 기도드립니다. 아멘. 오늘 목사님 축도로 예배를 마치도록 하겠습니다. 이제는 주 예수 그리스도의 은혜와 하나님의 사랑과 성령의 교통하심이 이제로부터 영원까지 함께 하시길 간절히 축원하옵나이다. 아멘.
유소년숲 친구들 안녕하세요. 오랜만에 광고 시간에 친구들을 만나게 된 것 같아요. 친구들, 3월달 광고는 전도사님이 전해주기 위해 나왔어요. 그러면 어떤 소식이 있는지 함께 알아보도록 할게요. 첫째, 유소년숲 유튜브 채널이 변경되었어요. 우리 주님의 교회 유튜브 홈페이지 맨 아래 주님의 교회 유소년숲 채널에 들어가서 구독과 좋아요를 꾹 눌러주세요. 앞으로 새로운 채널에서 우리 유소년숲 영상 예배를 함께 드릴 거예요. 아참! 그리고 알림을 켜놓는 것도 잊지 말아주세요. 이제 모든 유소년숲 영상은 새로운 채널에서 공개됩니다. 우리 친구들 새로운 채널에서 함께해요. 둘째, 사순절을 경건하게 지켜요. 친구들, 우리는 지금 어떤 절기를 보내고 있죠? 네, 우리는 우리의 죄를 대신해서 고난당하신 예수님을 생각하는 사순절 기간을 보내고 있어요. 우리 이 사순절 기간에 민수기 말씀 필사도 열심히 해보고 성경 말씀도 읽고 예수님을 생각하며 의미 있고 경건하게 보내는 우리 유소년숲 친구들이 되었으면 좋겠어요. 셋째, 나의 주님의 교회 공모전을 엽니다. 친구들, 우리가 코로나19로 1년 동안 주님의 교회를 그동안 오지 못했었어요. 그래서 주님의 교회를 사랑하는 마음을 표현하기 위해 공모전을 열게 되었어요. 우리 친구들, 영상, 글, 그림, 시, 사진, 만들기 등 이런 여러 가지 다양한 방법을 통해서 주님의 교회를 사랑하는 마음을 멋지게 표현해 주세요. 자세한 사항은 교회 홈페이지를 참조해 주세요. 친구들, 우리가 이번 시간에는 아주 특별한 시간을 가질 건데요. 저번 달에 1, 2월 달에 생일인 친구들 생일 축하하는 시간을 가졌죠. 3월 달 생일인 친구들도 축하하는 시간을 갖도록 하겠습니다. 자, 전도사님들이 나와서 기쁘게 신나게 축하해 줄게요. 3월 생일인 친구들 생일 축하해요. 시작. 생일 축하합니다. 생일 축하합니다. 사랑하는 친구들 생일 축하합니다. 친구들 생일 진심으로 축하하고요. 우리 다음 주 예배에서 꼭 만나요. 안녕.